OK，各位聽眾，歡迎來邊咧，學嘅嚟節目，這禮拜我們講魚的話題。哇，閣聲大聲特別。啊，魚呢啊，這個禮拜我人有一個番仔囝，我特別嘉賓番仔囝來講講啊，你掠魚的故事。了閣我欲問一間一間啦，啊，這個啊，一粒星佮英國旗有名啦，這禮拜。頂一禮拜無名，一粒星佮英國旗。所以我來我來特別嘉賓一粒星英國旗，佮有微微娃娃、微微娃娃阿玲啦，啊，志長凡山虎查埔、小囝佮雲漢。我閣是小到佇 Starbucks 過，因為外口去就啥嘿。對 Starbucks，我毋知看，當我看幾時放，巴士閣再過啊。我毋知阮幾時放啦，這下了來來，咱講魚的故事。你講頂當你頂當你爸掠魚的哦？哈哈。啊，當時阮坐了倒咯。當然坐了是海中的咯，屬於的，這邊隔起的，無就是大船過的貨船。貨船啊？貨船。哦，貨船。啊。載貨船啊？啊對對。是載貨啦。毋是毋是。貨船。貨船哈。無啦，是講愛篤個講掠魚的物件啦，像 last time 伊發生共我的。欸，等等等等等等，咱一禮拜後，咱就欲共人講就到咯。當今阮是佇佇咧 Queens Bay Starbucks 的的位，啊，前 Queens Bay 位咧是頂到是囤地囤起來，頂到是海來，所以共人講這邊海的的故事來講。 OK，這是發生我的表哥的咯，我舅從我表哥白白去掠魚的咯，啊，若是掠掠掠，一陣時若放靈哦，放人掠海掠魚定放靈嘛，靈放放靈啥物？靈王放放。哦哦哦。啊，我是叫靈啦。哪靈啊靈？啊，靈放咯，你若傻魚咯，傻魚。你若放放放啊一半咯。啊，實在你我的表姑若看著烏烏一粒頭上啊，烏烏一個物件咯，佮海浮者浮者咯，啊，若看著咯，啊，伊講啊，伊若是我表姑若共我的舅講咯，欸，爸，頭哦，頭哦，伊講啊物頭，莫啊，我舅若是啥啊騙伊的，我講上古發生阮事嘛，無啦無啦，啊講講個海看著人頭就欲抾起來咯，就欲帶轉去咯，無掠無魚的哦，反正，啊，這是掠魚人就欲講，哦，就爾。一看到屍體，一看到屍體，會浮起來，然後帶向對的，就是攞來。你若是看著你無抾啊？帶向對倒。你對，你對切切啊，真正囉。咱就使出，但係咱這毋知有哦，毋知去浮起來哦。咱就使愛揣轉哦，啊，我的舅若講咯，無啦，無款代志啦，毋是啦，毋是啦，伊也頭來，伊也頭來，因為伊也浮，加上人頭浮上的嘛。啊，伊講無都照放咯，放的放過啊。啊，after that 我的舅若洗伊船啊，換伊船換對面，我看著啥款物件咯。啊，我的表哥講，爸，看著人就欲抾起來，人欸人欸，啊你就欲抾起來，講看頭啦，就欲抾起來。啊，伊講袂緊袂緊咯，舅來講，咱無抾啊，at least 咱叫人來抾就對啊，會閣較好阮啦，at least 講會救伊就對嘛。啊，若是洗轉到到到到海邊仔咯，到阮頂頭前海邊仔咯，若講有款物件咯。啊，落尾是我啊，我表舅共我的舅講，共我的舅啦，佇面共伊發咧講啦，爸，好佳哉你無舉起來，我驚流屎啊！有流出來比較啊，啊，after that 是有人去救拖轉來咯。哦，你用拖用拖轉來，知講是欲人跳海死的啥物？伊毋知人是講。你看著一粒頭還是規身軀？伊是講伊頭浮起來我網的。有幾哩？啊。啊！我發得樣捌拖過幾若一粒星，一粒星鏡。別哦，別緊一。屍體啊，伊應該是規个規个屍體按呢款啊。哦。你攏叫別人掠吼？有人叫別人掠起來啊？啊，對有 report 通知咯，啊，別人過來掠咯。你有看過哦？真正正伊伊我捌看過真正浮的，就是我的姨丈的，我的丈。我姨丈。毋是掠魚是看伊是掠魚是腹肚的，腹肚 after that 三五日後我抾著轉來。哦。啊，伊是 last time 共人一捕撈一隻，是人叫泰國樹嘛。啊，我看著。哈，泰國樹頂後尾。我佇目睭看著。掠魚生啊！伊是掠魚一個人去掠魚爾。掠魚生啊！掠咩來到底啊？啊啊！一百一百一百呀！掠魚生。我我家己人本來。哇！你看著邊咧學見閣再閣再閣再學人真正都真正。頂當頂當個達布魯加啊啊這個啊阿拉擺族毋是毋是拄拄著啊捌的，喏你毋知是講真的。因為阿尾是我才做七日，咱做三日。做7日，了人嘛有過橋的咯，對。了到尾尾時起動嘛起來嘛，了伊就佇。當舊的表哥會啊！伊香爐直直切一條對哦，啥物主要因為一個香爐嘛，了伊的某佮啊咧，我家己人伊一個人來死去的，了人講會入來身軀咧是一個人爾的嘛，所以人搶著來葫蘆吼，了話起去對面會講出來，伊發生的彼個事咯，知哦。你你等於算是攏捌攏去相的。這是真正去啊，真正遠啊，明明毋捌咯。伊講伊是要大病本。對對。咱兩個人不是同時大病本啊？毋是毋是，這個是真正遠啊，無面無見面的啊。了伊是伊睇入個身軀啊，西江的身軀啊吼，來講出來咯，伊按怎拔刀落海吼，因為伊直接行大鷹嘛，了伊拔刀落海咯，了一日伊就佇海位收啊三日，動了三日了吼。伊動啊三日了，了伊講伊愛一日愛去收去啊咧你啊咧船了，了伊海真正大，彼一隻有影真正大風了，了伊船就拍入去了，了伊袂撞著咯，了無力了三日了嘛，了彼一日了，第尾日沉落去海死去的咯。哦，了了，但我都講你西江的物件，我淡薄 confuse。你講你西江是，咱逐日做是南路的嘛，逐日有念念念啊，咱有過橋的嘛，有過彼個橋的嘛，做工地啊，做工地。了。了我人個排隊的嘛，我講一人人個排隊個咧咯，我排啦尾尾行又行，咱行三樓哦，行三樓行七樓哦。行七樓啊！啊，你行到尾尾，點知一 stop 住你對哦，你一莫過你對哦，你過無注意驚吼，伊向落你轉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 死。對，我表哥真驚咯。你就是行在行咯。我表哥。伊表哥啦，伊個大飼大囝來嘛。你表哥，所以你是你你定你你定。伊是看咱囝的表哥啦，我比較水啊，我比較水啊。你三大作工。了了，按呢幾哩哦？你是老家吉頭也是那時是大多平，按怎游甲三日？伊是甲海海上的咯，伊袂講出來就個一邊啊，個是較海的嘛。啊，了伊是講伊家邊有養羊啊、困獸啊，物個了有 try best 做物個了啦。特別 after that 黃球伊袂打韓本的嘛，較海。特別真正好了，伊會動三日。啊，衝去大海啊！伊衝去大海啊，然後會使講 the last day 啊，講是愛放棄啊咯，講揣無啊，講莫揣啊咯。But the last day 啊，直接是啊，留啊角頭去，角頭就隨白啦，白啦。啊，直接白啦去啊！啊，留白啦邊，啊邊個揣著，啊去到邊所在誠濟船啊，因為 because 這物事我意思講，我意思講誠放棄啦，免啊，because 誠濟 fisherman 個咧無掠魚哦，只是為著佢，這個故意整啊，I think 是九十，我上話十幾年咯，十年哦，十啊，十十十二三年喎。十二三年啊！哇！你結果攏拄好拄兩個，特別攏大，這個阿未，這個阿未過，這阿未這阿未起過。咱嘛會大位哦，係啊，是海個，頂到個是海個。啊！你我是想，頭先你講係咪是兩人兩人未接咧攞啥物事？我一一個攞吼，佢啥一個結安尼款咯，知哦。所以若是伊會起還是西江哦，未必伊會講出來攞咧。攞係啊，是攞。攞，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 OK。所以伊若講伊應該是會一個人入去咧攞吼，你個入去咧西江，而係咧 as a general interface 來講話，你無路伊一個完全的嘛，所以伊個另外一個來嘛袂好，超了咯。哦，伊無 switch 也無合，伊無拄個 switch，伊無相通的。哦。係咪 phone Cisco？啊，那有老做喏咧。哦哦哦哦。嗯。interesting 啊！啊，OK，咱講到對湖的，好你啊，入車嘅本來驚。接車來來來，來來教我啦無？教我免驚，我袂驚。我傻呢。問個好，問個好。問個好。你是個食咩魚？我是個食 salmon。咁你教我？嗯，我是個食 salmon。這個食 salmon 啊？按怎按怎煮 salmon？啊，normal steam 嘅啊，清脆啊。你怪咱的苗條。一但但咱咱講到啲魚，啊，你捌食過山魚哦？我食過山魚哦。你捌食過？你知我其實捌食過山魚是山魚的糜啊。彼白跤嘛是彼山魚的糜咯。特別你毋是山魚糜，毋是的，白糜。啊啥物？白的。特別有係魚的。無啊，一叮當啦，我細漢時，內電頭要電的時啊。了了，你是個啥物魚呢？英國雞。我是家只一煮的魚。哦，你做咩魚？salmon 吹，吹咩？係驚啊？我來係豆油。係豆油，我是個吹的時候係啊嚇？係僵屍嘅咯。僵屍對。嚇？你講咩？我講僵屍，我是講係僵屍加。其實你台灣人唔敢講死人啊，但係佢講出。薑絲係薑絲加啊豆醬。嗯，好料都吹。啊，今仔到底問，你是較食魚哦？話俾我話。我無是較食魚，驚骨啊！你驚骨啊？伊骨會咬你啊？嚇？伊骨咬你啊？驚吞著骨嘛？你聽吞著骨，你咪是係。我就是食夾毛魚啊，佢哋骨濟濟個了。啊，那我這見本呢？你這個叫這講這這這骨的魚，叫做七卡魚。是七卡魚。七卡魚。是哈？唔知係是唔是正魚？七卡魚。沒有。欸，攏知一追行你就知，一隻有一一種的魚，只濟骨的叫啥物？七卡魚啊，啥物？七卡魚唔知係骨啊，七卡魚，七卡叮叮叮叮。有兩個，一個是叫啊，等下想者。八角。唔是，嗯，六角魚。多蛋魚。唔是阿叔，無個一個六空阿三的，真係好食啊。空阿三咁啊，硬背？唔是，硬背無講係濟骨的。媽媽。怕怕怕！伊講每塊，這個每塊，七角魚，我講咪八角魚，閣有山魚。了，但當今這個啊啊，來來來，來把 speaker speaker speaker。混啊！混啊！你 friend 啊？混啊！我 father。哦，你 father？哦，咁好。哎呀，我等我響，是唔是咧？哦，我知喎。你知啊？我啲錄音掉啊，嗰個嚇。啊，我啲 Starbucks 啊。啊，OK OK。OK OK。啊。啊，拜。阿未通。啊，也叫在起來啊，叫在起住啊，特別。啊。叫咩魚？啊你魚？啊你咩魚誒？啊，對對，毋是，你看阿三煮的，看阿三的啊，魚翅有有兩隻好食的啊。啊你咩魚？無你咩魚？叫咩名啊？啊你魚咩名？你看阿三的啊？我問過你一項魚。飼濟，飼真濟。啊，毋是毋是，我毋是我無買魚，當然我錄音爾。啊，我當然錄音了，無逐逐我出來煮的，無飼，無我是講有飼的。毋是毋是，講你啊？木殼魚。啊，對對對對，木殼魚，對對對對。空阿三的。啊哈，木殼魚對。啊，獎品潘子發。買買魚。你無字無大意拍電話，你把妹咩魚？成個你未買魚。啊，木殼魚對，我冇聽過。我頂到我的講的人是到底話，我的講是做茶做茶工的。啊，伊頂到伊是去共咧獵魚的人修理伊的船，所以是用用有時伊朋友敢若是獵魚的嘛，漁船搭就崩啊而已。啊，所以我會聽過，攏毋捌聽過啦。好地人袂曉聽。了，你第驚食啥物魚？金毛魚哦。金毛魚啊，這物屬於臭味素還是濟骨？金毛魚是毋是咧食濟骨的？咱普通入來煎的嘛，曉？無是家食。袂曉。袂曉，總之我食濟魚，我無食。你是你是家食是去食 fillet o fish 啊？fillet 有食，fillet 無。差不多是按呢了。你逐擺食啥物魚啊？你個逐擺你烏青烏青咧？叫，敢若是食魚片還是啥物？魚片啦。魚片哈。你無食逐擺咧？咱去食咧。我食淡薄爾。烏青你無食？我食淡薄。你見到驚著骨了？啊對。咱是驚著骨是人怎做咧？咱問下。咱直接直接捌食魚，直接捌食魚啊，驚著魚骨過。你夾糜做規個魚啊，做魚啊，夾吞落去。糜啊！會哦會哦有效哦。無會老人講食的。藥丸你是東湖人的。啊。骨咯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 。有一個碗咧，喺咧肚入面剁剁剁剁剁剁。無啊！我頂當時我是到佇啊雙愛灣的頭前食糜咯，食魚糜，啊吞著我骨較大支啊，我會 feel 到我手，我下隻叫我拿，我會 feel 到伊骨，我規支較好。厲害咯我，規支挖出來的，規支的。雲吞你去佗落？食雲吞，食雲吞，包雲吞。我你去包雲吞了？啥物餡那邊？無啦。你是個 shopping 啊？你是個食咩魚？講到新加坡出食咩魚？啊，紅魚。紅魚啊？紅雞啊？紅魚啊？紅魚，紅紅魚，紅西魚啊？紅西啊？紅棗。紅棗啊！啊，紅棗。紅棗。你隻紅魚，紅死個隻。你是個隻紅公魚。對啊，紅公魚啊！咱袂得你夾網魚啦，你平常時無食魚啦，你魚魚娃娃，你呢？阿玲，白青，白青我是較食白青，白青好食。白青骨骨硬 system 啊，你無講只一骨你咪係頂面，伊伊伊個咧頂面就有個顯啊，香起來個嘢。啊，你特別是煎做白青？煎咯，煎也是敢若脆。我是較脆的，脆的好食。煎那個淡。煎那個使係豆油來係淡薄湯。哦，對對對對，湯呢。烏青佮白青佗一個貴？應該是白青啩，我毋知標買，毋捌買過，買。烏青較貴啊，白青較貴，攏知哦。你唔曉描啊？應該是烏青較貴啦。烏青較貴。做咩白青？你手一搏夾要去剪伊的，伊的電話要分。烏青較貴還是白青較貴啊？烏青較貴啊，白青較貴？白青較貴。到底閣較貴？烏青到底啥物魚較貴？到底有正刀，有大刀、中刀。啥物刀？大刀、細刀、啥物刀？正刀有較貴。啥物刀？啥物刀？你今日我欲去啊，欲 restaurant 了。啥物刀？到底？正刀、大刀、中刀、細刀。哦，閣無相嘅 grade 啊。是 based on 伊的 weight 來算的。伊的 weight 才叫大隻。哦，特別敢若是到底啊，到底來啦，到底。我毋知到底會款者。到底 specialist。到底 specialist，等我看下落偌濟分鐘啊，18分鐘。所以啊，閣有夠魚的物件。閣有一個魚啊，你日本的那魚啊，你知講彼個叫咩海海豚啊，是啥物吼？哦，豆腐豆腐啊！啊，豆腐豆腐，你看豆腐豆啊，叫咩？Stonefish，彼個啊，伊講你當地一腹肚伊生刺。啊，啊，你食的，特別啊，你日本位哦，敢若日本樣講真的 professional 的。對對。了伊人養養的魚吼，養欲去舉 certificate 的對。了養的 certificate 哦，養的 certificate 哦是，咱彼個彼個骨哦，彼個小嘛，欲去考嘛吼，啊這養來考認證哦，伊可能刣100隻的哦。所以彼100隻吼袂使 fail 的哦，因為你啥物事咧，養刣啊，佢就力爾吼，彼個毒食落去，人係達到死的對。達到 guarantee 佢不使死的，所以因為去做 certification 哦，因為去刣100隻，make sure 彼100隻無毒出來哦，才 qualify for renew for next half year 是 one year 的。哦。你捌食過來先？你捌食過？我捌食過一道。啊，好食咩？ OK 啦，毋是糊了咯。是，個料爛了。啊。個料了，我等我閣再等。哎，我馬蜂我等不啦？Hello。啊，食飽了。我到佇 Queensway 啊。啊，我一邊的人就這，有，有。我阿姊無了，我我講好時啊，可能我整了，我就食水魚唔會食，愛看伊 chef 夠煮。一人攏15千。你食水都無夠煮。咩嗎？面幫你包。面落嘅，面落嘅。啊？幾多個？啊，OK OK，拜拜。個個五個。你講的彼個是海底魚嗎？閣有正水魚哦。哦，對，水煮。正水，毋是水煮。較亂。你當個人哦，行路200步去海邊位啊。行去海邊啊。OK，咱你講未？你講正水啊？咱講你海底魚啊，但講正水魚。正水魚是啥物？正水魚有啥講？白蘇公啊，白蘇公啊，了紅肥啊，紅紅肥蕉咯。了閣一個物？土鱝。啊，土鱝咯。了閣一個物？鯉魚啊，鯉魚。鯉魚鯉魚啊，鯉魚毋是。鯉魚啊，鯉魚。鯉魚毋是人飼到湖底位，咧飼水的咩？啊。是啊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 。鯉魚咋鯉魚？真正歹，真正歹學得到。哦，只骨力嘅大隻，夾一夾歹揣著的。你是佇講鯉魚啊？伊較濟嘛，攏有人飼啊咯。了，伊袂歹食咯，伊算愛個邊有一個通食，誠好料呢。這個蘇巴蘇巴紅子巴就進內面了吼，伊有幾若個池啊，安尼煮真正好料，誠濟人去食的咯。河蟬濟啦。啊，骨力咩啊？骨力。吹吹虎心河蟬了。啊，特別好料咯。攏這隻這隻啊，當今厝閣有煮，啊只飛機飛的。飛機飛啊，攏這隻厝內面閣有煮魚，你有欲家己煮哦？魚有吹咯。我知你你買便的時就家己刣哦。啊無，我叫人刣便的，袂曉刣。哦，頂當時就家己刣啊，你曉刣啊？你曉拔拔拔咧？我頂當時陣時是刣腹肚，開个哦伊會使啊，啊開腹肚啊，我會曉刣。我逐擺是刣伊个啊硬尾啊，硬共硬尾來控阿三湯。硬尾你特別怪，真的有的煎鹹椒無我呢。哈哈哈，對，咱入去煎，哇，燒彼个兩百內面，我不知道有無疼。哎呀，死！正正後面學到啦，我睇佢用。啊？正後面學到我睇佢用。學到呀？我正叫做問佢你。正正正啦。 Istana 就你見。學到啦，Istana 學到啦。我特別我特別就是欲去陽江灣特別去學到。啊？阿媽你啊？嚇！叫咩？做咩去學到？學到前就問個前期。其實學者個垃圾。就是。這邊的是本地人，學者是外國人，伊的水準較濟。我看你欲做1號啊2號啦。OK OK 啦。你你了，較亂了，欲燒難啦。感謝各位聽眾收聽啦，個咱介紹一個邊隻阿阿玲啦，阿妹妹娃娃啦，美國啊無英國機佮啊一粒星，了個番仔囝啊。志強有見我聽到啊。志強粉，志強粉無講著，那個珊瑚查某雲漢佮小囝。感謝番仔囝共阮講彼个掠魚的故事。下禮拜再見，拜，講拜拜，拜拜。